สวัสดีค่ะ ยินดีเข้าสู่ช่องน้อยเมืองรอง ครับผม ครับพี่น้องครับ มื้อนี้บ่าวเอกสังคมก็ได้มีโอกาสพาน้องครูน้อยมาเที่ยวจุดสำคัญของอำเภอสังคม บ้านบ่าวเอกสังคมเองครับ พี่น้องครับ โดยสิให้น้องดาวเป็นไกด์นำเที่ยวเนาะ น้องดาวเนาะ ค่ะ เอาครับพี่น้องครับ อันนี้ก็คือวัดถ้ำดินเพียง หรือว่าวัดศรีมงคล ค่ะ น้องน้อยฮู้บ่ว่าอยู่นี่มีหยังแหน่ ก็มีถ้ำ มีถ้ำเนาะ เพราะว่าชื่อมันก็บอกอยู่แล้วว่าวัดถ้ำดินเพียงเนาะ คืออันตะกี้เฮาไปอันบ่อนั้น สกายวอล์ก สกายวอล์ก หั้นน้องบ่ฮู้ว่าแม่นหยังเนาะ น้องคิดว่าเป็นน้ำตกตาดบ่แบบนี้ บ่แม่น ชื่อมันก็บอกอยู่แล้ว สกายวอล์ก สกายก็คือท้องฟ้า บ่เข้าใจความหมาย อ๋อครับ เอาครับ เดี๋ยวไปติดตามชมกันว่าในถ้ำสิงามส่ำใดเนาะ พี่น้องเนาะ ไปครับ สต็อป พญานาค เขาใส่เงินเนาะ แม่น เอาเงินใส่ พญานาค นาคีบ่ แม่น มักเบิ่งอยู่ เรื่องนี้ม่วนม่วน แม่น เอ้ยกะติดเด้ เบิ่งจนแบบ เคยเห็นเด้ เบิ่งจนแบบไห้นำละครน่ะ แม่น ลิโตนคำแก้ว แม่น ลิโตนคำแก้ว เดี๋ยวเฮาสิย่างไปพบกับอันไอ้นัท โอเค นะ ไอ้นัท ถือกล้องหน่อย สวัสดีครับ พี่น้องยังก็ว่า กะ พาน้องน้อยมา พาน้องน้อยมื้อนี้เนาะ พาน้องน้อยมาชมบาดาลนะครับ เมืองบาดาล ค่ะ คือวัดถ้ำดินเพียงนะครับผม ครับ กะบ่าวนัทก็บ่ได้มาโดนเติบแล้ว มื้อนี้ก็เลยมีโอกาสเลยพาน้องกับเอื้อยกับอ้ายเพิ่นมาเที่ยวครับผม โดย ครับ ไปครับ สิเป็นจั่งใดไปเบิ่งกันเลย เดี๋ยวจะพาไปมุดถ้ ำ ค่ะ เบิ่งลิงตัวนั้น ครับ ถ้ามีเจตนาที่จะลง ต้องไปบูชาเด้อ เราจะมีเจ้าหน้าที่พาลงไปครับ น้องก็ถ่ายบรรยากาศรอบๆ อยู่ มาแล้ว วันนี้มาแล้ว มันต้องมาแล้วนะพี่ ตัวนี้ก็คือบ่อนบูชาที่จะเข้าถ้ำได้เนาะ แต่ว่าน้องน้อยเข้าถ้ำบ่ได้ก็เลยบ่เข้าไปบูชา ทางนี้ก็คือ หน้าถ้ำนั่นเอง ถ้ำดินเพียงนี่ เสียดายเนาะ ที่ครูน้อยเข้าไปบ่ได้ บ่เป็นหยัง มื้อหน้าก็ได้ อีกอย่างก็มัน อันนั้นแหละ ครูน้อยก็ย้าน บ่เคยเข้าถ้ำจักเทื่อ อันนี้ก็คือหัวพญานาคนี่ บ่อนนี้ก็เป็นป้ายของเมืองเขาเจ้านี่ อยู่บ้านเฮาจะบ่มี บ่เคยเห็นผ้าแยงแบบนี้นะ หากกลายเป็นครั้งแรกที่เคยเห็นเขาเจ้าปั้นรูปพระใหญ่แบบนี้ งาม อันนี้หม่องตีกลอง อันนี้หม่องเพิ่นมาตีกลองติบ่ แม่นบ่นัด แม่นครับ เป็นกลองใหญ่ครับผม เขาเจ้าให้ตีบ่ บ่ บ่ครับ ให้แต่พระ ให้แต่พระตี แม่นครับ นี่ก็เป็นรูปปั้น รูปปั้น ฤาษีนะครับ อันเรื่องวันเสาร์วันอาทิตย์ แม่น มันเรื่องแบบ นั่งจักๆ วงๆ เนาะ แบบอันวันเสาร์วันอาทิตย์น่ะนะ พระเจ้าปั้นคือแบบนั้น ให้เบิ่งอยู่ นั่งเกี่ยวกับจักๆ วงๆ แม่นแล้ว แม่นแล้วเอื้อย แม่นแล้ว น้องหน่อย ถ้ำก็ตรงนั้นจะเป็นปากถ้ำเนาะ อันนี้ที่เฮา เฮานั่นพากันมุดถ้ำมา เฮาจะมาขึ้นตรงนี้แหละ แต่ว่าเฮาสิลงไปแบบบ่มีไกด์นำเที่ยวบ่ได้ เพราะว่ามันจะหลง หลงติดอยู่ในถ้ำ อยู่ใน เลย มันมีอันหลายฮูบ่ แม่น มีหลายฮู อ๋อ มีหลายซอกหลายซอย มันต้องมีไกด์นำเที่ยว เฮาสิลงไปโดยพลการบ่ได้ ส่วนหลายครูน้อยก็บ่ค่อยได้เข้าถ้ำดอก เพราะว่าขี้ย้าน บ่ได้เข้าก็บ่เป็นหยัง มื้อหน้า เดี๋ยวมาเทื่อหน้าจะพามาเข้า พอดีนี่ก็ได้ ครับผม ก่อนที่เราจะลงจะมีค่าใช้จ่าย นี่ก็คือทางขึ้นบ่อนสิกลับไปบ่อนจอดรถ อ๋อ เบิ่งอยู่นี่เอาก็ได้ ที่ไม่ได้ทำมันก็จะเป็นแบบเซ็กซี่ อ๋อ แต่ว่าเข้าไปจริงๆ นี่ก็จะซิกแซกกว่านี้อีก ครับ รูปนี้บ่ทันได้ถ่ายเด้อ แม่น เดี๋ยวผมนัดถ่ายให้ ถึงแล้ว ถ้ำดินเพียง ผาตั้ง เอาหมวกให้ดาวไปให้เพื่อน อำเภอสังคม หนองคาย ใช่ ใช่ เพิ่นขายหมวกแล้ว เพิ่นขายหมวกแล้ว บ่ได้ขาย เพิ่นก็ให้เพิ่น เพิ่นขออยากได้หมวก เพิ่นได้บุญ เพิ่นบ่มี เพิ่นจั่งขอเฮ็ดบุญเฮ็ดทาน เป็นบุญอันประเสริฐเด้ เดี๋ยวไปอันปากเซซื้อมาใหม่ โดย หมวกครูน้อยใส่เอาให้เขาเจ้าแล้ว เลยบ่เป็นเอกลักษณ์เลย บ่งามเลยบัดนี้ งาม บางหันคือแมวคือแก้วอยู่ดีๆ เอาละ โอ้ย ยังบ้า นึกว่าหลอก นึกว่าหลอกไอ้ดาวเลย เห็นไหม ไปถ่ายไหม ได้เมียเนาะ ได้เมียหลายคน ไอ้ดอกมันยังไม่แก้เมื่อไหร่ ไดเอทแต่งตัว อ่ะ เบิ่งไอ้อ้วนไหม ลาวย่างไปก่อน ลาวบายบายว่าสิกลับก่อนวันนี้ บ่ถ่ากันเลย จากที่เฮาไปชมอยู่ถ้ำดินเพียงกลับมาแล้ว แล้วก็เอื้อยดาวกับอ้ายเอเพิ่นสิพาไปกินชาเขียวอยู่ในเมือง เดี๋ยว เห็นบ่พี่น้องทุกคน เดี๋ยวนี้ครูน้อยบ่มีหมวกใส่แล้ว พอดีเข้าไปบ่อนถ้ำเนาะ แล้วก็มีเขาเจ้าเฝ้าอยู่บ่อนถ้ำหั้นนะ เขาเจ้าเห็นว่าหมวกของครูน้อยงาม อยากได้ว่าซั่น เพิ่นขอ ครูน้อยก็เลยว่าเอาให้เขาเจ้าซะ เพิ่นก็ขอบใจครูน้อย แต่บ่เป็นหยังดอก เอาให้เพิ่น มื้อหน้าเฮาก็ซื้อใหม่ กะเฮาเอาให้เพิ่นกะได้บุญ เดี๋ยวรับชมตอนต่อไปว่าเอื้อยดาวกับอ้ายเอสิพาไปกินชาเขียว กล้องก็ได้ นี่ มันมีลูกเล่นเด้อซุมื้อ ถ่ายนะ ขึ้นมา แต่ซุมื้อนี้คือมีลูกเล่นได้การถ่าย มือกล้องกับหัวเป็นมือสั่นนะ มือกล้องก็ได้ ติดไมค์ไว้เด้อ ไปสิพาไปเบิ่งหม่องอันนั้นบัดนี้ หลังจากที่เฮาไปอีหยังก่อ ถ้ำดินเพียง หรือว่า ถ้ำดินเพียง วัด ศรีมงคลครับพี่น้องครับ บ่าวเอกสังคมก็เลยพาน้องน้อยมาชมจุดแลนด์มาร์คของอำเภอสังคม ซึ่งเป็นจุดที่ทุกๆคนต้องอยากมา ถ้ามาอำเภอสังคมเนาะครับเนาะ อันนี้ก็เป็นป้ายบ่งบอกเลยครับ สุดเขตแดนอีสาน หรือว่าสุดเขตของประเทศไทย ฝั่งตรงข้ามพุ้นก็คือฝั่ง สปป ลาว บ้านของน้องครูน้อยเองครับพี่น้องครับ เอา บัดนี้อ้ายสิพามาเบิ่งวิวงามๆสองฝั่งโขงเนาะ บรรยากาศยามมื้อแลง ลมโชยๆพี่น้อง เอา อยากให้พี่ให้น้องเพิ่นชมนำกันเนาะ ไป ครับพี่น้องครับ หลังจากที่เฮาชมบรรยากาศริมโขงของอำเภอสังคมแล้วเนาะ บัดนี้สำหรับคลิปนี้กะบ่าวเอกสังคมกะสิฝากพี่น้องกดซับสไครบ์ หรือว่ากดกระดิ่งแจ้งเตือนให้กับช่องน้องน้อยแหน่เด้อพี่น้อง เพื่อที่เพิ่นสิได้ผ่านรายได้ไวๆเนาะ ได้มีเงินไปแบ่งเบาภาระคุณพ่อ เพื่อที่สิได้มีเงินเดินทางไปสอนเด็กน้อยนักเรียนอยู่เทิงดอยเนาะ น้องดาวเนาะ ค่ะ เอาครับ สันคลิปนี้บ่าวเอกสังคมกะขอฝากไว้แค่นี้แหละครับ เอาไว้ไปติดตามกันคลิปต่อไปว่าบ่าวเอกสังคม เอื้อยดาว บ่าวนัท สิพาน้องครูน้อยไปเที่ยวไสเนาะ ครับ ค่ะ สันคลิปนี้ก็ขอเอ่ยคำว่า